Shopping, shopping, shopping. আল্লাহ, কাঁচা বাজার, মাছ বাজার, কভেন্ট্রি রোড, ইতাত গেলে মাথাত দুষে ধরিলায়, কুনটা থইয়া কুনটা নিতাম। Hello everyone, happy রমাদান কারিম। সকল কিতা খবর, বালা আছইন নি? আসসালামু আলাইকুম, আমি হামিদা ফ্রম হামিদা সোহেনা ভ্লগস। আজকে নয়া কুটুমর লগে গেছলাম গি Coventry road shopping করাত, Stafford road shopping করাত। তো আজকে খাওয়া দাওয়া আর শপিং আপনারার সাথে আমি শেয়ার করমু। তো নয়া কুটুমর লগে শপিং করমু যে একটা, এটা আপনারার লগে নেক্সট আর কুনু ভ্লগে দেখাইমু ইনশাআল্লাহ। সো আজকে কিছু খাওয়া দাওয়া, কিছু রিভিউ আপনারার সাথে শেয়ার করাম। অনেক দিন ধরি আসলে অনুরোধ অইলো আমার, এগুলা আমি করতাম পাররাম না। আসলে অনেকজনে আমারে অনেক কমেন্ট করইন। সো সবতা ভাইবা কই এখন কত রোজাও আইছে, কইতে এগুলা একটু শেয়ার করিলাই। আর আমার যে শপর ভাইয়াইন তারাও আমারে অনুরোধ করইন, আসলে আমি সময় দিতাম পারি না। তো তার কারণে কই চান্স যেহেতু পাইছি আজকে বেশি কিন্তু যে হিজিবিজি শপিং নাই, এর লাগি কই একটু ফ্রি আছি, আপনারার সাথে শেয়ার করিলাই ইনশাআল্লাহ। আর এই যে একটা সামনে দিয়া মস্ক দেখরা, এটা বার্মিংহাম কুদরতুল্লাহ মস্ক। তো এটা দেখলে আমি সব সময় রাতকে গেলে আমি তুরও নাইলে আমার ভিডিওর মাঝে আমি চেষ্টা করি ক্লিপ তুলার। আমার এত সুন্দর লাগে এই মস্কটা দেখলে। আর তখন কিন্তু মিস করি বাংলাদেশর যে আমার গ্রামর আশেপাশে যে কতটা মস্ক আছে, এইগুনতর যে আজানর যে একটা ডাক, এগুলা এত মিস করি। আর এই মস্কটা দেখলে আমার শরীর এত ঠান্ডা অয়, জানি না কিতার লাগি যে আমি অত ফিল করি, অত মিস করি বাংলাদেশর মসজিদ, এরপরে আজান। তো এনিওয়ে, এই বার্মিংহামও আইছি, এখনকু আমরা কিছু শপিং করমু নয়া কুটুমর লগে, আর কিছু খাওয়া দাওয়া করমু। তো এখন আমরা খাওয়ার লাগি পয়লু আইছি রাজবাড়ি। তো রাজবাড়ি রেস্টুরেন্ট নয়া তারা খুলছইন কভেন্ট্রি রোড। এত মজার খানি আছিল। আমি কিন্তু খাওয়া দাওয়া পরে আপনারারে রিভিউ দিরাম, যেহেতু আমার চিন পরিচয় ভাই তারা রেস্টুরেন্ট খুলছইন, এরপরে আমার শেফর লগেও পরিচয় অইছে, ভাই তারা দুইজন তিনজন আছলা, তারা খুবই বালা। আর এটা কভেন্ট্রি রোড একদম, কিতা কইমু, কুনু তুকানি লাগতো না। আপনারা Birmingham Coventry road গেলেই আপনারা পাইলিবা রাজবাড়ি রেস্টুরেন্ট। আপনারা এই যে মাছ বাজার আছে, এরপরে সিলেট সুপার মার্কেট আছে, ওগুলার কান্দাতই কিন্তু একটা পড়ছে। তো আজকে আমরা তারার স্পেশাল ডিশ যেটা আছিল, ওটা আমরা অর্ডার করছি। এর মাঝে স্পেশাল তিনটা আছিল তারার, তিনটার মাঝে আমরা দুইটা অর্ডার করছি। একটা অইছে কালা ভুনা আর একটা অইছে শক্ত চিকেন ভুনা। আল্লাহ, ই দুইওটা কিতা কইমু, ইতা যুবন লাগছে আমি আর কুনুদিন খাইছি না, এত মজার। বিলিভ মি, ইখানো আমার অনেক ভিউয়ার আফুরা অকলতরে পাইছি, এরপরে আরও বইনাইন ভাইয়াইন অনেকজন আছলা। তো তারা খাইছইন অইয়ে, তারা জানবা আসলে আমি হাছা কইছি কি মিছা কইছি। ইবাজু বাদে মাতমু। বাট তারা শক্ত চিকেন ভুনা আর কালা ভুনাটা আইয়া প্লিজ আপনারা জরুর ট্রাই করবা। যারা কি কালা ভুনা বালা পাইন, আমি কিন্তু কালা ভুনা বালা পাই। আমি আরও কয়দিন আগে আরো একটা রেস্টুরেন্টো আইয়া খাইয়া গেছি কালা ভুনা। আমার কাছে কিছু কিছু বালা লাগছে, অত বালা লাগছে না, বাট তারার রেস্টুরেন্ট একদম ফার্স্ট ক্লাস। যতটা ডিশ খাইছি, বাট আরো একটা কথা কইলাই আমার ই ভাইয়াইন্তে ইয়ে দেখবা আমার চ্যানেলটা, কারণ আপনারা যদি শেফ বদলি যাইন, তা অইলে আমারও রিভিউটা বদলি যাইবো। আপনারা ভাই শেফ ভাইরে ধইরা রাখবা, যাতে কুনুদিন তাইন ই রেস্টুরেন্ট থাকি যাইন না। এত মজার, আর আমরা অনেক দূরই থাকি আই, আরও অনেক কাস্টমার অকল আইন আপনারা বার্মিংহামো শপিং করতা, তো তারা আইয়া এত মজার মজার খানি তুকাইন। তো আমি কইমু এই রাজবাড়ি রেস্টুরেন্টো আইতা, আপনারা আইয়া খাইবা। তো এখন দেখাই আপনারারে কিতা কিতা তারার আছে ডিসপ্লে। বেশি দিন অইছে না, সো এগুলা একটু আপনারারে দেখাইলাই। এরপরে তারার কাছে অনেক ফেসিলিটি আছে, পার্টি লাগি, কুনু অকেশনর লাগি, ছোট কউক্কা, বড় কউক্কা, এগুলা আমরার ভাই একজনে আপনারার সাথে একটু মাতিয়া কি কনফার্ম করিয়া দিবা, কিলান কিতা করা লাগবো, কুনানো কন্ট্যাক্ট করা লাগবো ওগুলা। আর এখানো শুটকি দি লতা আছে, বরবটি আছে, মাছ, এই যে দেখউক্কা। এর মাঝে পাইলিবা বাংলাদেশি পানদান, চাও আছে, খাইতে পারবা, কফি। ওকে ভাইয়া, আপনি রেডি নি ভাই? ওকে। আসসালামু আলাইকুম ভাই। সো, আমার ভাইয়ে আমারে একটু অনুরোধ করা, আমি ভিডিও করার লাগি আর কি। সো, এটা তো নয়া, কতদিন ধরি খুলছইন? এক সপ্তাহ। এক সপ্তাহ ধরি। আর এখানো কুনু পার্টির লাগি আপনারা কুনু ফ্যাসিলিটি আছে নি? কতজনর করা যাইবো, ছোট বড় লাগে আর কি, একটু তা কইবা। পর্যন্ত আমরা, আপ টু 100 পর্যন্ত আমরা পার্টি করতে পারেন। ওকে, আর এটার অ্যাড্রেস আর কোন 5528 Coventry road, Smalley. আর আমরা মিষ্টি এন্ড এভরিথিং সব তো আমরা ওখানে ফ্রেশ বানাই। আর আমরা ক্যাটারিংও করি। আপনারা ইনশাআল্লাহ আইবেন। Smalley, next to Barclays Bank. Next to Barclays Bank. আর আপনারার মিষ্টি কিন্তু আমরা যেটা খাইছি খুবই মজার। এটা আমরা বানাই আর কি মিষ্টি। আচ্ছা, আপনারা আমরা নিজস্ব মানে মিষ্টির কারিগর দ্বারা আমরা বানাই এবং আমরা ক্যাটারিং করি আর সমগ্র ইউকে জুড়িয়া আর কি। ইউকে জুড়িয়া। সব জাতের ছোট বড় বিয়ে, ওয়েডিং, তারপরে আপনার ছোট বড় অলিমা বা বার্থডে পার্টি ওগুলো করি আর কি। আচ্ছা, আর এখানেও যদি কেউ করতে চান, কয়টা সিট আছে? এখানে নিয়ারলি 100-এর উপরে সিট আছে। 100-এর উপরে? সিট আছে, ছোট বিয়াতে এগুলো আমরা করতাম পারি। ওকে, সো আপনারা যদি কেউ কুনু দরকার লাগে, সো এখানো আইবা রাজবাড়ি। এটা কিন্তু আমরাও ফার্স্ট টাইম আইছি। ভাই তারারে তো আরো আগ থাকি চিনি। তো আমার কিন্তু ওখানো চিটাগাং মিষ্টি শপর ভাইয়ে আমরারে কইয়া দিছইন হুনো আইবার লাগি। তারার কাছে কিন্তু আমরা আরো যাই, জি। Thank you so much hour লাগি। জি, আর খানি কিন্তু খুবই first class. Chef ভাই যে, thank you. ও ভাই শেফ নি? আচ্ছা, ও আমরার ভাই শেফ, খুবই মজার অইছিল আপনার ওই যে কালা ভুনা আর শক্ত চিকেন, এগুলো খুব বেশি মজা অইছে। ইনশাল্লাহ। ওকে। আর মাছর চাটনি আরো বেশি। আচ্ছা, মাছর চাটনি সব দিন মজা অইছে, বাট এগুলো নাকি স্পেশাল মজা। আর মিষ্টি যেটা খাইছি, এটা তো আরো স্পেশাল। ইনশাল্লাহ, আইলে দেখা অইবো ভাই। জি, আমার ফ্যামিলি লইয়া আইলে আইমু ইনশাল্লাহ। জি, আর ভালা থাকইন আজকে। আসসালামু আলাইকুম। Thank you. আল্লাহ হাফেজ। তো আশা করি আপনারার কাছে ভালা লাগছে। অবশ্যই আবারও কইমু, আপনারা যদি অনেক দূরই থাকি আইন অথবা কান্দা থাকি আইন, রাজবাড়ি রেস্টুরেন্টও একবারও আইয়া খাইবা, এত মজার। আর এখন আমরা আইছি একবারে কাছেই তো সিলেট সুপার মার্কেট, রাজবাড়ি রেস্টুরেন্টর একদম ওই কাছে, লাইক 1 মিনিট আটিয়া, এর উপরে যাইতো নায়। সো এখন আমরা আইছি সিলেট সুপার মার্কেটও কিছু শপিং করার লাগি। তো আমরা কিছু শপিং করমু। আর রাজবাড়ি যে রেস্টুরেন্ট, এই রেস্টুরেন্টর মাঝে আমরা কার্ডিফ থাকি আমি তিনজন বইনরে পাইছি। তো বইন কইতাম নি না কিতা আমি জানরাম না। তারা হরি বউ আর একজন, তো তিনজন আইছইন কার্ডিফ থাকি, তারা ড্রাইভ কইরা আইছইন বার্মিংহাম শপিং করার লাগি। পরে রাজবাড়ি রেস্টুরেন্টও খাইছইন। তো আমারে দেখিয়া তারা এত খুশি, আমার ফ্যামিলি মেম্বার যারা আছলা, আমার নতুন, যে আমরার নতুন কুটুম, তারার লগেও পরিচয় অইছে। ইনো আমরার যেনে, কই যেনে আমরা বাঙালির, আমরার সিলেটি মাইনষর একজন না একজন কুটুম বারই যায়। আর ওয়ার্ল্ড এত ছোট, সকলও লাগে আমরার নিজর, ও রকমর আমরার আসলে একটা বন্ডিং আল্লায় আমরারে বানাইয়া দিছইন। তো বইনাইন্তে আমারে দেখিয়া রেস্টুরেন্ট কইরা তারা খাইতা কোন সময় আর শেষ অইতো কোন সময় আর আমার লগে তারা মাততা কিলান। কইরা আমরা তো খালি ফিল্মও দেখি, স্পেশালি তারা মিস করছইন ইদিন আমার হাজব্যান্ডরে, আমার হাজব্যান্ড লগে আছলা না। সো আমার হাজব্যান্ডরে আইয়া আমি লগালগই তারার কথা কইছি আর কি। আর আপনারার কাছে আমার হাজব্যান্ডে সালামও দিছইন আর শুনিয়া খুশি অইছইন। তো বইনাইন কার্ডিফ থাকি আইছইন, আমার ভিডিও দেখইন, আমার হাজব্যান্ডর দেখইন। এর মাঝে আমার যে নয়া কুটুম, আল্লাহ, আমার বিয়াই লগে আছলা। সো বিয়াইয়ে কইরা, "আচ্ছা, আমি কিতা সেলিব্রিটির লগে কিতা ঘুরাইরাম নি?" তো ইনো, আসলে ই রকমর একটা পরিস্থিতিত কেউ আখতা যুদিন পড়ি আর কি আমরা, তে খুশি লাগে, খুশির তালে আর কি যেমন নাকি বেশি এক্সাইটেড একটা অই যাই ও রকমর। বইনাইন্তে এত এত প্রশংসা আমারে দেখিয়া। তো ও রকমর, আমি আপনারার কাছে অনুরোধ করি, আমারে ওলান সাপোর্ট করবা আপনারা, যেলান আমারে পাইলে যেলান যতটুকু খুশি করইন, অতটুকু আমারে সাপোর্ট করবা। তারা তো আমারে অত দোয়া করছইন যেন আরও আগুয়াইয়া যাউক্কা আপু, আমরা চাই। তো ওরকমর আপনারার দোয়া আমি সব সময় করি। আমি নমাজও এখন রোজা আইছে, আমি ইনশাল্লাহ সব সময় প্রত্যেক নমাজও আপনারার লাগি করমু। আমি করি কিন্তু সব সময় আপনারার লাগি, বিলিভ যুদিন আমারে করইন। এনিওয়ে, এখন আমরা এই সুপার মার্কেটও আইছি, তারার কিছু শপিং আমরা করমু। ইতা আমরা খুঁটিনাটি শপিং আকি, ইমার্জেন্সি কিছু শপিং। সো তারার ইকানো মাছ আছে, মাংস থাকি লাগাইয়া, গরুর মাংস, ভেড়ির মাংস, খাসির মাংস, এরপরে শক্ত chicken, soft chicken, baby chicken, সবতা আছে। এরপরে রোজার লাগি তারা খাজুর, ডাইল, চানা, ইতা সবতার মাঝে কিছু অফার লাগাইল আছে, আপনারা ইকানো আইলে পাইবা। আর রোজার লাগি কিন্তু অনেকতা আমরার বাঙালিন্তর খাবার যে অনেকতা পাকুড়া টাকুড়া বানাইবার লাগি অনেকতা আমরা নেই, ইগুলা সবতা আছে তারার ইকানো। এরপরে আছে ভেজিটেবলর কিছু কিছু জিনিস, কিছু বলতে কিতা, যতটা আইটেম আপনারা আমরা বাঙালিন্তে আমরা খাই, বাংলাদেশি সবতাউ আছে। বড়ইর সিজন এখন দেখউক্কা, চাইর পাঁচ ধরনর বড়ই, বাখরো পাতা, আলু, পিয়াজ, এরপরে মৌ আলু, কচু, অনেকতা। তো বড়ই দেখিয়া জান বার অই গেছে। তো ইখান থাকি আমি বড় কুল বড়ই লইছি, আমার আফুই লইছইন ঠেঙ্গা বড়ই। কুল বড়ই যে মজার আছিল, ঠেঙ্গা বড়ই আরো বেশি মজার আছিল। তো জানি না আসলে, কিতা জানি কইন, বাংলাদেশি ভেজিটেবল কউক্কা তো খুবই দেখতে ভালা লাগে, স্পেশালি বাংলাদেশি ফল ফ্রুট খাইবার লাগি জান বার অই যায় আমরা প্রবাসো যারা আছি। বাট জানি না কিতার লাগি কতটা দিন ধরি বাংলাদেশি ফল ফ্রুট খাইতাম পারি না, একটু অ্যালার্জি সমস্যা করে, জানি না কার কিলান, অবশ্য আমারে কমেন্ট করবা। এই যে নাগা, আল্লাহ এত জাল আছিল। তো তারার শপ থাকি আমরা শপিং করিয়া ইবাজু আমি একটু কাট দিলাইছি, আমরা আইছি ঘরো, অনেক শপিং করছি, কিছু কিছু আরও কিছু রইছে। এরপরে আস্তা একটা ভেড়ি আনছি। তো ওগুলো অইলো আজকের শপিং। আর আমরা নয়া কুটুম লইয়া কিতা শপিং করছি, নেক্সট আর কুনু দিন ইনশাল্লাহ আপনারারে দেখাইমু। আজকে এই পর্যন্ত, ভালা থাকউক্কা, দেখা অইবো নেক্সট আর কুনু ভিডিওতে, নেক্সট আর কুনু দিন। আসসালামু আলাইকুম, আল্লাহ হাফেজ।